이 영상을 보고 있다면 풀 영상을 보고 계신 겁니다. 핵코스플레이 영상은 편집본이 아닌 무편집본이 짱이니 여러분들 선택받으신 겁니다. 일단 들어가지고 쓸만한 샤프에 쓰고 들어갈게요. 일단은 처음에는 그냥 미친듯이 후들겨 패줍시다. 근데 저 셀레스티얼 쓸게요. 스트로 사이트는 반드시 걸어주시고. 아, 야, 이게 아니잖아. 아, 이런. 솔직히 별거 아닙니다. 이러고 있으면 이기던데? 별거 아니거든요. 개 때려줍니다. 개 쉽죠. 그 다음에 엘리시온이나 저런 것을 언제 쓸까 지금 고민 중인데, 얘도 약간 운빨이 조금 들어가는 보스이기 때문에, 야, 고민을 좀 해보겠어. 언제 쓸까? 여러분, 이거 잘 봐야 돼요. 중앙의 모습을 잘 봐가지고, 얘가 왠지 수상해. 그러면은 토하는 거거든요. 얘 제가 그냥 토하진 않습니다. 그 타이밍 봐서 토하기 때문에, 내가 그걸 맞으면 죽겠죠? 고통을 느끼게 해줄게요. 이거 첫 번째 무적기로 씹어주겠습니다. 참고로 이거 태양신이 무적기이기 때문에 씹는 게 좋아요. 원래는 엘리시온 써야 되는데 내가 일단은 이따가 쓸게요. 이따가 쓸게요. 그냥 제가 거울 때 쓰고 싶어서 그래요. 잠깐만요. 잠깐만, 한 대 때리고 무적기로 휘리릭 평 무적기입니다. 내려주면 됩니다. 오케이. 샷 지나가지고 이때도 트루사이트 걸어야 되는데 그냥 이거 터트리는 거 은근히 세거든요? 그러니까 꼭 터트리는 게 좋은데 내가 생각할 수 있겠지? 생각해야 됩니다. 겁나 세요 이거. 이걸 쓰고 안 쓰고가 딜 차이가 너무 심한데 풀려주세요. 오케이, 5초 남았다. 오케이, 바뀌고 모두 불태워주마. 오케이, 한번 써버리죠. 트루사이트 걸고 이거 써버리겠습니다. 다시 한번 하자면 엘리시온은 제가 거울 때 쓸게요. 내가 불안해서 그래. 괜히 못 깨면 기분 겁나 더럽거든요? 왜냐면 일부러 그런 거니까 양해 부탁드립니다. 몰라, 내 취향이 그래. 거울에 죽으면요 HP가 찹니다. 그렇기 때문에 빡치기 때문에 거울 때 쓸게요. 솔직히 소마 개편해요 얘 잡기. 솔직히 단점이 이제 언데드 씹는 스킬이 이거밖에 없다는 건데 제가 그럴까봐 이거 준비해놨습니다. 버든 리프팅을 하고 이거 아무튼 우측 상단에 아마 링크가 달릴 수도 있는데 그니까 용사의 의지 같은 겁니다. 개 좋은 거거든요. 제가 한번 이거 제 엉덩이 쪽에서 때리면 굉장히 안전한데 야야야 끌려가면 안돼. 뭐 맞으면은 상관없지만 야 그냥 한번 긁고 수굴입니다. 한번 야 그냥 수굴이면 어떡해. 원래 긁은 다음에 저렇게 수굴이거든요. 좀 오늘따라 이상하네요. 야야야야 오케이, 지나가줍니다. 오케이, 이게 맞죠? 내가 셀레스티를 한번 쓰자. 뭐 상관없을 것 같아요. 이거 트루사이트 걸어주고. 왜냐 트루사이트 안 걸면은 사람들이 너무 혼내더라고요. 자 긁으시죠? 뭐야? 큰일 났네 이거. 이거 어떻게 해야 되지? 이거 한번 죽어야죠 뭐. 이건 답이 없습니다. 얘는 그게 없어요. 얘 무적기가 없고 그래가지고 답이 없어요. 그냥 죽어야죠 뭐. 죽을게요. 즐거웠다 세상아. 그냥 최대한 딜 넣고 죽읍시다. 뭐 한 번 정도 죽는 건 괜찮아요. 어차피 정해진 수순이었을 뿐이고 그냥 죽여줍니다. 그냥 쓸만한 샤프와이즈 쿨타임도 그냥 기다릴게요. 죽자. 안녕. 즐거웠다. 뭐야 왜 안 죽어? 이상하네. 왜 안 죽었죠? 그냥 어차피 이기면 그냥 버프를 빨리 써줍시다. 상관없어요. 어제 지금 살짝 무적이기도 하고. 잠깐만. 펫이 스킬을 써야 되는데 굉장히 느리게 쓰네요. 얘 왜 일을 하네. 펫먹이 한번 줘야겠다. 오케이. 그 다음에 이때는 첫 번째 불타는 패턴이 아닌 상태에서는 불이 안 타고 있기 때문에 뭐 이따 추후에 나오면 그렇게 할게요. 이때 쓸게요. 잠깐만. 그냥 써버리자. 이제 포션 같이 써줘. 죽어요 그냥. 나만 믿어. 그냥 포션을 펫을 믿지 말고 같이 써. 잠깐만요. 어딨죠? 여기있죠? 야야야야야야. 한 번에 부셔지네. 야 그러면은 그냥 써도 부셔지나? 굳이 안 아껴도 되겠네요. 그 다음에 태양신은 아끼도록 하겠습니다. 아까 봤죠? 태양신 없으면 죽어야 되기 때문에. 그 다음에 혹시라도 너무 많이 죽으면 그럴 일은 없겠지만 너무 많이 죽으면은 버든 리프트링 쓰도록 하겠습니다. 답이 없어요. 버든 리프트링 바로 쓰도록 하겠습니다. 그거 쓰면은 안전하거든요? 그렇기 때문이죠. 키키 다 없애주지. 첫 번째 패턴 쓰지 마라. 참고로 지금 불타는 패턴이 아닐 때는 아까 즉사기 있죠? 거기서 언데드 맞아 안 죽습니다. HP가 지속적으로 다른 상황이 아니기 때문에 그때는 언데드 맞아 상관없어요. 첫 번째 이제 불타는 패턴 나온 다음에 지나가야 되는데 오케이. 엉덩이 쪽에 때리면 안전합니다. 얘는 지나가는 스킬이 있기 때문에 매우 좋아요. 셀레스티얼 댄스 돌아오면은 한번 바인드 한번 놓도록 하겠습니다. 어제 운빨 존만 못 쓰기 때문에 별거 아니죠. 때려줍니다. 지나가지고 엉덩이 쪽에서 때려줘요. 트루사이드 걸리나?
트루사이트의 단점이 진짜 30초밖에 지속이 안 돼요. 좀 짜증나는 것 같아요. 네, 때려줍니다. 피해주고 그 다음에 한 번 긁었죠? 아 이런 야 이게야 이거야 이거 지금 무적기 안 써도 돼요. 얘 무적기 쿨타임 좀 긴 편이기 때문에 아낄 수 있을 때 아끼는 게 제일 좋다고 생각을 합니다. 이때는 내가 지속 데미지가 없지. 그냥 평타만 안 맞으면 돼. 평타 맞으면은 HP가 달긴 달거든요. 기분 나쁘기 때문에 그냥 안 맞는 게 좋아요. 오케이. 휘리릭 평에 상관없습니다. 보여줄게. 안 죽는지 죽는지. 잘 봐요. 안 죽어, 안 죽어. 언데드죠? 근데 안 죽어. 잘 봐. 살아있죠? HP가 안 달기 때문에 상관없습니다. 긁는 것만 맞지 마. 굉장히 찝찝하거든요? 제 지속들 같은 거 저기 있어가지고 굉장히 찝찝하기 때문에 안 쓰는 게 좋습니다. 포션에 손도 대지 마요. 포션에 손도 대지 마. 좋아. 좋아요. 언데드가 왼쪽 사라졌죠? 언데드 사라졌기 때문에 때려줍니다. 이거 셀레스티오 그냥 떠버릴까? 아씨, 이거 그냥 바로 이렇게 떠버리면 부셔지더라고. 부셨죠? 이렇게 뜨면 괜찮아. 이게 왜 힘드냐면요. 얘 포션 같이 눌러줘요. 이때 이게 왜 힘드냐면은 저 거울이 쟤하고 같이 나오면 문제야. 그러니까 제 블러디킨 위에 나오잖아요. 제 블러디킨이 때리면은 스킬 봉인을 당해. 굉장히 빡칩니다. 그래서 거울을 제거를 못하다가 거울에 끌려가서 죽는 정말 최악의 시나리오가 나오기도 하기 때문에 주의해주는 게 좋아요. 그다음에 포션 같이 누르랬죠? 같이 눌러요. 펫은 믿지마. 오케이. 킥 다 없애주지. 별거 아닌 패턴. 바로 수구리시죠? 오케이. 수구릴 때 엉덩이 쪽으로 가서 때려주시면 됩니다. 야야 왜 글로 점프해? 이러면 안 돼요. 방금 왜 살았지? 방금 죽은 것 같거든요? 아 순간적으로 풀릴 때쯤에 들어갔나 보다. 지나가. 오케이. 나 이거 손 꼬였다. 오우씨. 방금 전에 제가 당황해가지고 원래는 안 그러는데 그냥 팬 서비스 차원에서 한번 했습니다. 한번 그래요. 바인드 한번 써줄까요? 상관없을 것 같은데. 바인드 한번 쓰죠? 어차피 이거 아끼다 똥 되는 거구나. 네, 닿겠죠. 난 개인적으로 셀레스티얼 댄스는 그렇게 막 미친듯이 강하다는 걸 못 느끼겠어. 엘리시오는 진짜 미친듯이 강한 게 느껴지는데요. 솔직히 말해서 잘 모르겠습니다. 오케이. 수고린 거 잘 보고 때려야 돼요. 좋아. 간단하죠? 고통을 느끼게 해줄게요. 다시 한번 말하지만 저는 지금 언데드가 아니라 첫 번째 패턴에 걸리지 않았습니다. 그렇기 때문에 죽지 않아요. 걱정 안 하셔도 됩니다. 그냥 무빙으로 피하다가 아까 초반에 조금 때렸어야 될 것 같은데 제가 까먹었거든요. 말하다가. 오케이. 이거 맞지 마요. 안 맞는 게 좋아. 오케이. 그냥 휘리릭 평할 거 이제. 상관없어. 잠깐만. 이렇게 피해주고. 원래 지금 엘리쇼 써도 되는데 내가 거울이 너무 무서워서 그래. 여러분들 거울에 끌려가보는 경험 해보신 분들 알 거야. 이제 이게 문제야. 그래서 제가 이거 안 쓴 거예요. 왜냐하면은 이거 다음에 또 그 패턴 또 뜰 수가 있거든요. 운빨 존망이야. 운 나쁘면 계속 떠요. 뭐야 포션! 야 왜 내 펫들 왜 일 안 했어? 야 쟤 펫 일 안 한 거 봤어요? 뭐지? 야 내 펫이 일을 안 했는데? 짜증나는데. 야 펫이 일을 안 했어요. 야 이거 억울해. 야 펫이 일을 안 했다니까? 아이씨 왜 죽었냐? 내 펫이 딱 그때 이렇게 허접하게 죽었. 짜증나. 기분 굉장히 나쁘거든요? 내 펫이 일을 안 했어. 고통을. 야 이럴 줄 알고 내가 무적기를 기다렸지. 무적기 있습니다. 걱정 안 하셔도 돼요. 야 이거 죽는 거 아닌데 내 펫이 일을 안 했어. 여러분은 정품 펫을 사용하시길 바랍니다. 내 것도 정품이긴 한데 이상하거든요. 그 다음에 저 확실하게 자세히 보고 쓸게요. 잠깐만. 아까 내가 터뜨렸었나? 무적기 너무 씹어지죠. 오케이. 이거 맞으면 안 되는데. 괜히 찝찝한데요. 좋아. 내 펫 한번 참교육하도록 하겠습니다. 따로 시간 내가지고. 모두 불태워주마. 별거 아니죠. 이거 터뜨려야 돼요. 오케이. 피해주고. 야 셀레스티를 한번 써주자. 한번 쓸게요. 상관없을 것 같아요. 좋아. 근데 트루사이트 안 걸었네요. 얘는 트루사이트가 그렇게 세진지는 잘 모르겠어. 체력 데미지 5%여서 의미가 있긴 한데 나는 막 그렇게 막 미친듯이 피부로 느껴지지 않는 것 같아. 솔직히 저거 쓸 시간에 몇 대 더 때리는 게 왠지 좀 괜찮을 것 같은 생각이 가끔 드는데 제 개인적인 생각입니다. 느끼는 건 뭐 사람마다 다른 거니까. 그냥 바인드가 돌아왔기 때문에 잡을 것 같거든요? 그냥 다음에 그냥 이 다음 패턴 때 그 전에 끝날 것 같은데? 안녕히 가세요? 킥 다 없애주지? 너나 없어져 임마! 아무튼 제 소울마스터로 카오스 블러디킨을 잡아보았습니다.